హాయ్ అండి, వీకెండ్ ఫార్మింగ్ ఛానల్ అందరికి మనస్ఫూర్తిగా ధన్యవాదాలు. ఈరోజు యూట్యూబ్ లో ఎప్పటి నుంచో వీడియో చూస్తే ఇక్కడ రావడం జరిగింది. మనం చదువుకొని తెలుసుకోవచ్చు, చూసి నేర్చుకోవచ్చు. కానీ 7 ఏళ్ల అనుభవం ద్వారా తను ప్రాక్టికల్ గా తన ఫామ్ పెట్టి ఎక్కడెక్కడైతే సమస్యలు ఎదురయ్యాయో ఆ సమస్యలన్నిటికీ మన 2 రాష్ట్రాల్లో ఉన్న కొత్తగా స్టార్ట్ చేసే వాళ్ళు ఎవరు లేదా స్టార్ట్ చేసిన వాళ్ళు ఈ సమస్యలు ఎదుర్కోకూడదని ఒక మంచి లక్ష్యంతో స్టార్ట్ చేసినందుకు వీకెండ్ ఫార్మింగ్ ఛానల్ హర్షద్ గారికి ప్రత్యేకమైన ధన్యవాదాలు తెలియజేసుకుంటాం. కొత్తగా ఫామ్ స్టార్ట్ చేసిన వాళ్ళు స్టార్టింగ్ పాయింట్ నుంచి ఎండింగ్ పాయింట్ వరకు ప్రతిదీ ఎలా మొదలు పెట్టాలి, అది ఫీడింగ్ కానీ లేకపోతే సెట్ నిర్మాణం కానీ లేకపోతే వ్యాక్సినేషన్ కానీ డీవార్మింగ్ కానీ ప్రతిదీ పాయింట్ వైజ్ గా క్లియర్ కట్ గా వారి యొక్క అనుభవపూర్వకం చెప్పినందుకు నాకు ఎంతో సంతోషకరం. అంతేకాదు ఇక్కడికి వచ్చిన ప్రతి ఒక్కరు వాళ్ళ యొక్క ఎక్స్పీరియన్స్ డౌట్ల ద్వారా ప్రశ్నల ద్వారా రేజ్ చేసినప్పటికీ ఓపికతో మంచి మనసుతో ప్రతిదీ సమాజంలో ఎంతో మంది డాక్టర్లు ఎన్ని చెప్పినప్పటికీ ఒక ప్రాక్టికల్ అనుభవంతో మాకు ఎంతో తెలియజేశారు. దీని నుంచి మాకు ఒక ధైర్యం ఒక్కటైతే వాస్తవం, ఇక్కడికి వచ్చేటప్పుడు మీకు ఎంత కొంత నాలెడ్జ్ ఇవ్వచ్చు, కానీ ఇక్కడ నుంచి వెళ్ళేటప్పుడు మాకు ఒక కాన్ఫిడెంట్ వెళ్తారు అని ఖచ్చితంగా చెప్తున్నాను. ఫ్రెండ్స్, వెల్కమ్ టు వీకెండ్ ఫార్మింగ్. సో ఈరోజు ఏంటంటే వర్షాకాలం వచ్చే ముందు కొన్ని పనులు కంపల్సరీగా చేసుకోవాలండి, లేదంటే చాలా దెబ్బ పడుతుంది, చాలా ఇబ్బంది పడతారు అప్పుడు ట్రీట్మెంట్ అవి ఇవి అనేసి. సో దీంట్లో మేజర్గా వచ్చేది ఈరోజు చెప్పే టాపిక్, వ్యాక్సిన్స్ వేసుకోవాలి, పక్కా డీవార్మింగ్ చేసుకోవాలి, అనిమల్స్ని స్నానం చేయించుకోవాలి. దీంతో పాటుగా మనం చేసుకోవాల్సింది ఏంటంటే కాళ్ళ గెట్టెలని నీట్గా కట్ చేసుకోవాలి. దీనివల్ల చాలా ఇబ్బందులు ఫేస్ చేస్తారు, జీవాలను అట్లే వదిలేసి. ఎందుకంటే మొన్న పడిన 4-5 వర్షాలకే నా దగ్గర కేసులు వచ్చాయి, ఫుడ్ రాట్ కేసులు. సో అప్పుడే ఆ 4-5 వర్షాలకే పడిన దీనికే వస్తే ఇంకా వచ్చేది ఎంత ఫుల్ వర్షాకాలం బురద. సో దానివల్ల మీకు ఇంకా చాలా ఇబ్బందులు అనేవి ఎదురవుతాయి. సో వాటి నుంచి మీ జీవాలను ఎలా కాపాడుకోవాలని చెప్తాను. సార్, ఇవి మిరప తోటలు మేసేటప్పుడు మన లివ్ బూస్ట్ తాపితే చాలా బాగా పనిచేస్తుంది సార్. మన లివ్ బూస్ట్ తాపినామనుకో చాలా బాగా పనిచేస్తుంది, గొర్రెలు కూడా ఎంపని రికవరీ అవుతున్నాయి సార్. అయితే చాలా బాగా పని చేసింది సార్. అది మాత్రం ఆకలి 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 నేను వదలటమే తడువు అంతే, ఫుల్గా పడిపోతుంది నిద్రనాలు కదలట్లేదు సార్. అసలు జవరణాలకి మనం ఏమన్నా కొడతాం కదా, కొట్టలేదు సార్, స్టాప్ అయిపోయి అది పనిగా ఆకలికి మేస్తూనే ఉన్నాయి. ఆల్ ఫీడింగ్లో ఉన్న వాళ్ళకి ఏమి ఇబ్బంది లేదు, కానీ బయటికి బయటికి వెళ్ళి మేసి వచ్చే వాటికి మాత్రం మీరు ఇంటికి వచ్చిన తర్వాత మీ షెడ్లోకి వెళ్ళే ముందు ఇలాంటిది ఏదో ఒకటి అరేంజ్ చేసుకోవాలి. దాంట్లో నీళ్లు వేసి పొటాషియం పర్మాంగనేట్ కొంచెం కలపాలి. ఆ వాటర్లో నుంచి అనిమల్స్ నడుచుకుంటూ వెళ్తే ఆ కాలి గెట్టెలకు అయిన మట్టి అన్నీ మొత్తం పోయి మీ జీవాలకి ఏ ఇన్ఫెక్షన్ అవ్వదు. అండ్ దీనికన్నా ముందు ఇది చేస్తున్నాం కదా అని చెప్పేసి అవి గెట్టెలు కట్ చేయకపోతే మాత్రం మీకు ఇబ్బంది ఉంటుందండి. వాటికి నడవడానికి కంఫర్ట్ ఉండదు, ఆ మట్టి అంతా చేరి ఇన్ఫెక్షన్ అనేది తొందరగా అవుతుంది అండ్ చాలా రోజుల వరకు పోదు, చాలా ఇబ్బంది పడతాయి. మీరు బయటికే పంపించాలి, మళ్ళీ దాన్ని టేక్ కేర్ చేయడానికి ఎవరు ఉండరు. సో ఏదో ఒక పద్ధతిని ఖచ్చితంగా అవలంబించాలి, లేదంటే మీకు కష్టాలు తప్పవు. కష్టాలు తక్కువ ఉండాలంటే కొన్ని మేనేజ్మెంట్ ఊరికనే పెంచుతున్నాం అనేది కాదు కదా. వాటిని ఎంత జాగ్రత్తగా చూసుకుంటే మీకు అంత మంచి లాభం ఉంటుంది, హెల్తీగా ఉంటాయి. ఎందుకంటే చాలామంది చెప్తారు ఈ ఫుడ్ రాట్ వల్ల ఆ నొప్పిని తట్టుకోలేక మేత సరిగ్గా మెయ్యక అనిమల్స్ పిల్లల్ని అనేవి పడేస్తూ ఉంటాయి. ఈ పద్ధతి అన్నీ కాస్ట్లీ అనుకుంటే మనకు చీప్ అనే పద్ధతి కూడా వస్తుంది ఫర్దర్ వీడియోలో. ఫ్యాటింగ్ పౌడర్ మీది సూపర్ అన్న, బాగా పనిచేసింది. నేను ఈ పిల్లల మీదే వాడాను, మీ ప్యాకెట్ అయిపోయింది, కంటిన్యూ 10 రోజులు వాడాను. అసలు 5 రోజుల కల్లా పిల్లలు మారిపోయాయి, తిండి బాగా మేసాయి, ప్లస్ బాగా లావ్ అయ్యాయి. కొన్నిటికైతే అసలు బొచ్చు కంప్లీట్గా పూర్తిగా బొచ్చు అంతా ఊడిపోయి మళ్ళీ కొత్త బొచ్చు ఫ్రెష్గా వస్తుంది. బాగా గ్రోత్ వచ్చాయి, పిల్లలు కూడా చాలా హైట్ పెరిగి. అయితే నేను ఇది చాలా మందికి సజెస్ట్ చేస్తాను. అంటే మనం ఇంటికి క్యూరింగ్ ఎలా చేస్తామో అలా కయ్యలు కట్టేసి దాంట్లో నుంచి ఖచ్చితంగా అనిమల్స్ నడిచి అనేది పోవాలి. చిన్నవి కడితే అవి ఎగిరి దూకి వెళ్ళిపోతాయి, కొంచెం పెద్దవి కట్టాలి. అట్లీస్ట్ ఒక 10 అడుగులు వేసుకొని లోపలికి వెళ్ళేట్టుగా పెట్టాలి అండ్ వాటర్ కూడా సఫిషియెంట్ ఉండాలి. సో ఆ రకంగా మీరు ప్లాన్ చేయాలన్నమాట, లేదంటే చాలా ఇబ్బందులు పడతారు. అండ్ ఇంకా ఏంట్రా అంటే చూడండి, ఈ గట్టెలు కట్ చేస్తుంటే దాంట్లో మట్టి ఎంత ఉందో. సో మీరు ఎంత నీట్గా పెట్టుకుంటే మీ జీవాలకి అంత
మంచిగా ఉంటుందండి. ఈ సీజన్ ఖచ్చితంగా చేసుకోవాలి. మళ్ళీ వర్షాలు పడిన తర్వాత చూసుకుందాంలే కాదు. మీ వల్ల ఎన్నైతే మీరు ఎన్నైతే చేసుకోగలరో అన్ని జీవాలు పెట్టండి. చాలామంది ఉన్నారు నా దగ్గర ఫార్మర్స్. మా దగ్గర 1000 ఉన్నాయి సార్, ఎట్లా చేసుకోవాలి? దగ్గుతున్నాయి, అవి చేస్తున్నాయి, ఇవి చేస్తున్నాయి అంటే, మరి అన్ని పెట్టుకున్నారు కాబట్టి మీరు అంత చేసుకోగలిగే కెపాసిటీ ఉండాలి. లేదంటే వేస్ట్ కదా. సో నీట్గా కట్ చేసి నీట్గా పెట్టుకోండి. అండ్ ఖచ్చితంగా కొంతమందికి ఈటీటీటీ వ్యాక్సిన్ దొరకట్లేదని కూడా కంప్లైంట్ వస్తుంది. ఈటీటీటీ వ్యాక్సిన్ దొరకకపోతే ఈటీ వ్యాక్సిన్ సపరేట్గా, టీటీ వ్యాక్సిన్ సపరేట్గా వేసుకోండి. టెటనస్ వ్యాక్సిన్ అనేది మనం మనుషులకు కూడా చాలా వేస్తారు. ఎందుకురా అంటే ఏదైనా గాయాలు ఇట్లా ఏది గుచ్చుకున్నా కానీ, కంప గుచ్చుకున్నా, లేదంటే బ్లేడ్, ఐరన్ ఇలాంటివి కోసుకున్నా కానీ సెప్టిక్ అవ్వకుండా గాయం తొందరగా మారడానికి హెల్ప్ చేస్తుంది. సో ఈటీటీటీ వ్యాక్సిన్ అయితే మళ్ళీ సపరేట్గా టీటీ వేసుకొని అవసరం లేదు, లేకపోతే ఖచ్చితంగా వేసుకోవాలి. అండ్ ఈ సంవత్సరం వ్యాక్సినేషన్ ఎప్పటి నుంచి స్టార్ట్ అవుతుంది? మనకు మే నుంచి స్టార్ట్ అవుతుంది. మొన్న రీసెంట్గా కూడా చేశాను. ఈసారి మేలో వర్షాలు పడ్డాయి కాబట్టి హెచ్ఎస్ కేసులు ఎక్కువ అవుతాయి. హెచ్ఎస్ వ్యాక్సిన్ ఫస్ట్ వేసుకొని తర్వాత ఈటీటీటీ వేసుకోండి. అన్నా నమస్తే అన్న. నీ లివటానికి మాత్రం సూపర్ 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 సూపర్. నా పిల్లలు ఎత్తిపోయి అసలు అమ్ముకున్నామా అనే స్థాయిలో ఉండి నేను, అలాంటి నీ లివటానికి 5 రోజులు తాగిటామా, అసలు డెవలప్మెంట్ అంటే ఇంప్రూవ్మెంట్ అంత అసలు ఊహించుకోలేదు. 5 రోజులకి ఇంత డిఫరెన్స్ అవుతాయని పిల్లలు. నేను చెప్పాను, నాకు ఆల్రెడీ హెచ్ఎస్ కంప్లైంట్స్ వస్తూనే ఉన్నాయి. అప్పుడే స్టార్ట్ అయిపోయినాయి లంగ్ ఇన్ఫెక్షన్స్ అన్నీ. ఇప్పుడు మళ్ళీ క్లైమేట్ చేంజ్ అయిపోయింది, మళ్ళీ ఫుల్గా ఎండలు కాస్తున్నాయి. సో ఈ ట్రాన్సిషన్ పీరియడ్ చాలా ఇబ్బంది పడతాయి జీవాలు. ఇలాంటి పీరియడ్స్ని జీవాలకి ఇబ్బంది పడకూడదు అంటే మనం హెచ్ఎస్ వ్యాక్సిన్ అనేది ఖచ్చితంగా ఫాలో అవ్వాలి. సంవత్సరానికి 2 సార్లు. ఇది కంపల్సరీగా చేయండి. మీ దగ్గర మరణాల శాతం అనేది చాలా చాలా తగ్గిపోతుంది. ఎందుకంటే ఇంకా సీజన్ స్టార్ట్ అయిందంటే దీనివల్ల ఎన్ని జీవాలు చచ్చిపోతాయి, ఎంతమంది నా దగ్గర కంప్లైంట్స్ తీసుకొస్తారు నాకు తెలుసు. అండ్ చాలామంది డాక్టర్స్ కూడా నాకు చెప్తారు మేజర్ దీనివల్ల చాలా చాలా ఎఫెక్ట్ అవుతుంది అని చెప్పేసి. ఓకే, సో అది మాత్రం మిస్ అవ్వకండి వ్యాక్సినేషన్ షెడ్యూల్. కొన్ని అప్ అండ్ డౌన్స్ అవుతుంటాయి. ఇప్పుడు క్లైమేట్ మనం చెప్పలేం కదా, వర్షాలు ఇవి అవి అనేది మనం చెప్పలేం. అవి ఆటోమేటిక్గా వచ్చేస్తున్నాయి, మన చేతుల్లో లేదు అది. సో అందుకని మన జాగ్రత్తలో ఏవి 2 సార్లు వేసుకోవాలి, ఏవి ఒకసారి వేసుకుంటే సరిపోతుంది అనే క్యాల్కులేషన్ కరెక్ట్గా పెట్టుకొని నాకు వీలైనంతగా నేను హెల్ప్ చేస్తున్నా. కానీ చాలామంది వీడియోస్ చూడట్లేదు, మెసేజ్ పెట్టేస్తారు, గమ్మన అయిపోతారు. మళ్ళీ నేను చెప్పాలి వీడియో చేసేది చూడండి నాయనా పోయి అంటే కానీ చూడట్లేదు. మరి అట్లా ఉంటే కష్టం కదండి. ఏదో ఒక ఛానల్లో మీకు మంచి ఇన్ఫర్మేషన్ దొరికేటప్పుడు దాంట్లో ఏమొస్తుంది అనేది చెక్ చేసుకుంటూ ఉండాలి. అప్పుడప్పుడు చెక్ చేసుకోండి. మ్యాక్సిమం నాకు వచ్చిన దానికంతా నేను మీకు సపోర్ట్ చేస్తూనే ఉన్నాను. సో అలా వ్యాక్సిన్స్ ఇవి మీరు కరెక్ట్గా ఫాలో అయితేనే మీ జీవాలు మీరు కరెక్ట్గా చేసుకోగలరు. మీరు చేసుకోలేనన్ని జీవాలు అయితే తీసుకోవద్దు. మీరు వల్ల ఎంత అవుతాయో అన్ని జీవాలు తీసుకోండి. ఎందుకంటే చాలామంది చాలా ఎక్కువ తీసుకొని మేము చేసుకోలేకున్నాం, మేము తాపుకోలేకున్నామంటే మీకు రిజల్ట్ కూడా అట్లనే ఉంటుంది. ఆ ప్రకారంగా మీరు కరెక్ట్గా ఫాలో అయితే, అంటే ప్రతి ఒక్క దానికి ఒక పద్ధతి అనేది ఉంటుంది. ఆ పద్ధతిని మనం ఫాలో అవ్వాలి. కొన్ని రూల్స్ రెగ్యులేషన్స్, ఆఫీస్కి వెళ్ళాలంటే ఇట్లే వెళ్ళాలి, ఇది చేయాలంటే ఇట్లనే చేయాలి, కాదు అట్లా కాదు నేను కుడి చేత్తో తినడానికి లేదు ఎడమ చేత్తో తింటాను, నీకు అలవాటు కుడి చేత్తో తిన ఎడమ చేత్తో తింటే ఎంత కంఫర్ట్గా తినగలవు, అలా ఉంటాయన్నమాట. ఈ సీజన్ అనే కాదు, నార్మల్గా ఎప్పుడైనా సరే ఆలూ స్ప్రే అనేది కంపల్సరీగా మన దగ్గర ఉండాలి. ఈ కాలు గెట్టెలు కూడా స్టార్టింగ్ స్టేజ్లోనే మీరు కనుక్కొని జీవం కుంటుతున్నప్పుడు వెంటనే ఆ పుండు దగ్గర క్లీన్ చేసేసి ఆలూ స్ప్రే కొట్టేస్తే మీకు చాలా చాలా హెల్ప్ చేస్తుంది. ఇది గాయాన్ని తొందరగా మాన్పేస్తుంది. బట్ నొప్పికి మాత్రం ఇంజెక్షన్ వేసుకోవాలి. ఓకే, ఇంకా వేరే మందులు ఏం వాడాల్సిన అవసరం రాదు. మరీ ఎక్కువ అడ్వాన్స్లో వెళ్ళిపోతే మళ్ళీ మందులు కూడా వాడాల్సి వస్తుంది. సో మీరు తీసుకునే జాగ్రత్తని బట్టండి. మీరు ఇప్పుడే అరే కుంటుతుంది ఏమో లేదు సర్లే చూసుకుందాంలే తర్వాత అనుకున్నారంటే మాత్రం ఇబ్బంది పడతారు. ఎప్పటికప్పుడు అక్కడికక్కడే కట్ చేసేయాలి దాన్ని. మీరు అక్కడికక్కడ యాక్షన్ తీసుకుంటేనే మీ జీవాలు తొందరగా రికవర్ అవుతాయి. అండ్ ఏ జీవానికి ఏ ప్రాబ్లం వచ్చినా కానీ, జ్వరం వచ్చినా ఏమొచ్చినా, కాలు నొప్పులు వచ్చినా, కాలు గెట్టెలు పేలినా బయటికి తీసుకొని వెళ్ళరాదు. ఇది గుర్తుపెట్టుకోండి. దాన్ని ఇంట్లోనే పెట్టి అది కంప్లీట్ రికవర్ అయ్యేంత వరకు 5 days మళ్ళీ తర్వాత తీసుకెళ్తేనే అది తొందరగా సెట్ అవుతుంది. లేదు మొండిగా తీసుకెళ్లాల్సిందే, ఇంట్లో ఎవరు చూడరు, దానికి పెట్టరు అంటే మాత్రం 10 రోజుల్లో అవ్వాల్సింది 20 రోజులు అవుతుంది. సో 5 రోజులు అవ్వాల్సింది 10 రోజుల్లో, 15 రోజుల్లో, కొన్ని నెలలు కూడా పోతుంది కొన్నిసార్లు. సో ఈ విషయంలో మాత్రం మీరు జాగ్రత్తగా ఉండాల్సిందే.
జీవాన్ని ఎంత తొందరగా రికవర్ చేసుకుంటే మీకు అంత తొందరగా అండ్ అంత లాస్ తగ్గుతుంది. అది వెయిట్ తగ్గిపోవడం కానీ ఇవన్నీ ఏం జరగకుండా యానిమల్ హెల్తీగా ఉంటుంది, మీకు మంచి లాభాలు తీసుకొస్తుంది. సో ఈ గైడ్లైన్స్ ఫాలో అవ్వండి, ఫార్మింగ్ని కరెక్ట్గా చేసుకోండి.